আমি সতর্ক যদি থাকতে চাই, আমি সতর্ক যদি থাকতে চাই, আমাকে এখন, আমি সতর্ক আছি, আমার মাস্কটা জাস্ট আমি এখন করলাম। সতর্ক থাকলে আপনার মাস্ক থাকতে আমাকে একটু কথা বলতে দিন, নাহলে আপনি কথা বলনা বললে আমি এরকম কথা বলবো। আপনি কি কথা বলছেন এগুলো? আপনার যখন যে আপনার মন্ত্রী যখন ত্রিপুরা রাজ্যের মুখ্যমন্ত্রী যখন এডিসিতে গিয়ে জনসভা করে 10 দিন আগে হাজার হাজার মানুষের সামনে, তখন মাস্ক লাগে না, আর এখন রাস্তা দিয়ে একজন সিঙ্গেল মানুষ বেরোলে মাস্ক লাগে। What it is? হ্যাঁ, এটা মানুষের সরকার, এটা রুলস। আপনি নিজে সতর্ক থাকুন। আমি নিজে সতর্ক থেকে দেশকে এগিয়ে নিতে পারবো না, কারণ দেশ চালানোর দায়িত্ব আমার না। এখানে পলিটিক্স চলছে না। পলিটিক্স চলছে। Politics is going, politics is going on in this country, in this state also. That's why you people are doing this thing with us. Okay, those who are ordinary people, you are collecting 200 rupees. Why? In front of 3 minutes, many people are there in ADC. During that time, Corona was not there. Huh? During that time, Corona was not there. Within 10 days, now Corona is there. You have to protect, use your mask, otherwise 200 rupees fine. What it is? না, তো কি It is rules. It is rules. না, না, আপনার কি বক্তব্য? আপনি আমার প্রবলেম হলো যে আপনাকে পাঠিয়েছে। As you are, আপনি কি ঠিক করছেন? মাস্ক পরছেন না পাবলিক? আমি মাস্ক পরছি না কেন জানেন? হ্যাঁ। কারণ আপনাকে যে পাঠিয়েছে, you are doing your work under the Tripura government, and Tripura government having the lot of ministers are there, and they have done their work in ADC area during the ADC election. ওই সময় যখন করোনা ছিল না, আজ থেকে 5 দিন আগে যখন করোনা ছিল না, তাহলে 5 দিন পরে ত্রিপুরাতে করোনা এলো কিভাবে? কেন মানুষ থেকে 200 টাকা নেওয়া হচ্ছে? আমাকে এটা জবাব দিতে হবে। ত্রিপুরা সরকার বলুক। আপনি তো ত্রিপুরা সরকারের রিপ্রেজেন্টেটিভ হিসেবে আমাকে প্রশ্নটা করছেন, তাহলে আপনি ওদেরকে জিজ্ঞেস করুন যে সাধারণ মানুষ জানতে চায়, as we have given our vote to them, this is their responsibility to give the answer to us. This is democratic government and you are doing your work under them, so you should give the answer to me. Otherwise you ask them. আর কিছুই না। Sorry, আমি আমাদের কোনো personal আপনার সাথে আমার শত্রুতা নেই। আমি সরকারের উদাসীনতার বিরুদ্ধে আমার প্রোটেস্ট এখন। প্রয়োজন আমাকে কেস করা হোক, থানায় নিয়ে যান, কোর্টে হলে কোর্টে কথা হবে। যে সরকার যদি 10 দিন আগে, 10 দিন আগে যদি জনসভা করতে পারে মুখ্যমন্ত্রী লিডারশিপে, 10 দিন আগে যদি শিক্ষামন্ত্রীর সামনে যদি জনসভা হতে পারে, তখন করোনা নেই। আর যখন মানুষ একজন রাস্তা দিয়ে খালি বেরোচ্ছে, মাস্কটা হয়তো বা পকেটে ভুলে, তাকে 200 টাকা জরিমানা দিতে হবে, এটা সরকার। এভাবে দেশ চলে? বুঝতে পারে মানুষ মাত্র। আমার সেফটি, আমার সেফটি, আমি যেমন বুঝছি, 100 বার আসবে পলিটিক্স, দেশ পলিটিক্স দিয়ে চলে। বেরিয়েছি, আর কিচ্ছু না। এখানে কোনো পলিটিক্স নেই। ম্যাডাম, ম্যাডাম, আপনি একটু বুঝতে চেষ্টা করুন। যদি পলিটিক্স না থাকে, তাহলে, যদি পলিটিক্স না থাকে, তাহলে এগুলো চলছে কিভাবে? আমার থেকে 200 টাকা, তাদের সামনে জনসভা হবে, তাদের থেকে টাকা নেওয়া হবে না? তাদের থেকে, তাদের সামনে, মুখ্যমন্ত্রীর সামনে জনসভা করে হাজার হাজার মানুষ। আমি এখন মাস্ক পরেছি, আপনারা যদি মনে করেন যে এরপরেও ফাইন দিতে হবে, আমি ফাইন দেবো না, অ্যারেস্ট করে রেখে দিতে পারেন। I don't have any problem. ওই এডিসিতে মানুষ, হাজার হাজার মানুষ একসঙ্গে মিছিল করে, তখন যখন মাস্ক পরে না, তখন কেন আপনারা কোথায় থাকেন? মাস্কের কথা যে During that time you are not this position. আমরা হচ্ছে enforcement team. Whatever, whatever. I want to ask you that question. When the huge people are there in front of the Prime Minister of our country, during that time no mask was there. That time what is the ruling of the administrative level? I want to ask this question to you only. As you are telling me about mask, I want to know from you only. Why I should ask them? ভাই, মাস্কের enforcement Sorry. করতে আইছি। I want to say one thing. Listen, I want to say one thing. সবাই এক্ষুনি, এক্ষুনি। আপনি দরকার হলে পরে আমি দিয়ে যাবো বিকালবেলা। আমরা তো এখানে করতে পারবো না। আমিও তো সেই অফিসেই কাজ করে না ওইখানে।